আসসালামু আলাইকুম, welcome to Sylheti চ্যানেল। আমি রুবেল আহমদ। আজকে আমি দুবাই শহর থেকে, দুবাই শহরের সর্বোচ্চ, সবচাইতে উচ্চ বিল্ডিং বুর্জ খলিফা, বিশ্বর মাঝে number 1 Burj Khalifa, সেই বিল্ডিংর তল তনে আমি রুবেল আহমদ কইরাম। আর আজকে অনেক দিন পরে আবার বুর্জ খলিফা আইলাম ঘুরাত। আজকে অত আমি ছুটি পাইছি, ছুটির দিন আমরা এমনে ঘুরাইতে পারি না, ইয়ে করতে পারি না, কাজের ঝামেলায়, খুব বেশি কাজ। আর আজকে ছুটি পাইছি, আর আমার চাচাগুরু ভাই একটা আমরার এলাকার, তো তারে ফোন দিলাম, কই আছস? সে কইল যে আমিও আছি আজকে ফ্রি, তো তারে লইয়া আইলাম বুর্জ খলিফা। আর দেখউক্কা কত হাজার হাজার মানুষ সেই বুর্জ খলিফাতে আইছইন, আইয়া বুর্জ খলিফার এই ভিউটা উপভোগ কররা। শত শত মানুষ দেখউক্কা, ও দেখো আমি জুম দিয়া দেখাইরাম, কত সবর মানুষ এমনি লাইন ধরছইন। কিছুক্ষণ পরে এখানো ইয়ো আছে, পানি উঠবো এখানোর মাঝে, পানি উঠবো, লাইটিং জ্বলবো, অনেক সুন্দর লাগবো সন্ধ্যার পরে। যার কারণে অনেক মানুষ অকল আছইন ইনো, তারা এই ভিউটা উপভোগ করার লাগি। আর কে কোন জায়গা তনে দেখরা একটু কমেন্ট করি জানাইবা। আমি রুবেল আহমদ, দুবাই শহর থেকে বুর্জ খলিফার তল তনে লাইভ কররাম। একটু কমেন্ট করি জানাইবা সাউন্ড ঠিক আছে নি। আর দুবাই শহরে একটা বালা একটা মানে অফার মিলে কিতা সিমর মাঝে, টেকা থাকলে, তুমার সিমো 1 টেকা থাকলে, হ্যাঁ, *555# মারিয়া 15 মিনিটর লাগি ডাটা অন করা যায়। সবচাইতে বালা লাগে ওটাউ যে আমি এমবি ভরছি না আমি, তো ওটা মারিয়া আমি এখন কে চালাইরাম। আর ও আমার চাচাগুরু ভাই তারেক, সেও দুবাই 4 বছর ধরি আছে। আর সবাই আমরার প্রবাসীর লাগি দোয়া করবা, কেনে আমরা সবসময় কাজ কাম করি, আর প্রবাসীরা আসলে মানে ফাঁকানির তারা সুযোগ পায় না। আর সিঙ্গার রাসেল ভাই ঠিক আছে, ভালো নি বা? রাসেল ভাই, কিতা খবর? আপনে আছইন নি বালা? আলহামদুলিল্লাহ, আছি বালা। হাফিজ আব্দুল ওয়াহিদ, মাশাআল্লাহ, খুব চমৎকার একটি দৃশ্য। ঠিক আছে ভাই, চমৎকার একটি দৃশ্য। আর কেনে দেখরা, ও দেখউক্কা, কত মানে রাশিয়ান, উজবেকিস্তান, বিভিন্ন জাগা তনে মানুষ আয় পর্যটন। আর এই তো বুঝরায়, এই দুবাই শহর খোলামেলার জাগা। আর আমি সরাসরি বুর্জ খলিফা থেকে লাইভ কররাম। সবাই একটু কমেন্ট করি জানাইবা কিলা আছইন আর দেশর পরিস্থিতি কিলা। আর দেখউক্কা বুর্জ খলিফা সরাসরি লাইভ, খুবই বালা লাগের। আর দেখউক্কা কত সবর মানুষ, আর ও দেখউক্কা মানুষ। ইনো কত টিকটকার আইছইন, ব্লগার আইছইন, ভিডিও সিডিও কররা, বানাইরা। আমি দেখাইরাম, একটু ঘুরিয়া দেখানির চেষ্টা করমু। ও দেখউক্কা কত উঁচা উঁচা বিল্ডিং, আর অইলো আমরার বুর্জ খলিফা, মাশাআল্লাহ, অনেক বড়। আর দেখউক্কা কত সবর মানুষ। আমরা আছি বুর্জ খলিফার ইয়র একটা তার ফ্লোরো, এখানো উঠিয়া ছবি টবি তুলা যায়। আর ও দেখউক্কা নিচ, নিচে কত সবর মানুষ আটারুটি কররা, ঘুমাইরা। আর বর্তমানে আজকের গরমর তাপমাত্রা 41 ডিগ্রি আছিল, খুব বেশি গরম দিছে। এরপরেও দুবাইর লাগি কমই কইতে গেলে, জুন জুলাইও প্রায় 55-50 থাকবো গরম। আর হাফিজ ওয়াহিদ ভাই, জি ঠিক আছে ভাই, ধন্যবাদ ভাইরে। সিঙ্গার রাসেল ভাই, ভালো আছি ভাই, ধন্যবাদ, ভালা থাকবা সবসময়। আর আমরার সিলেটি চ্যানেলো গান টান গাইবা, আমরার পাগল হাসানর ভাইরে তো আমরা আর দেখতাম না। এখন তুমি আমরার মৌলভীবাজারর ইয়োটা ধরিয়া রাখিও আর কি, উঠি দিবায়, বুঝছো নি? গান টান গাইও সুন্দর করি। মৌলভীবাজারের ঐতিহ্য ধরিয়া রাখো। মৌলভীবাজারের ঐতিহ্য ধরিয়া রাখো। আর খুবই ভালা লাগে বর্তমানে পাগল হাসান ভাইর গান আমি সবসময় হুনি। আর দেখউক্কা। আর সবাই একটু কমেন্ট করি জানাইবা কে কোন জাগা তনে দেখরা। আর দেখরা দুবাই শহর। আর আজকে খুব বেশি গরম দিছে, আর আমি তো রেস্টুরেন্টো কাজ করি, যার কারণে সবসময় গরম কিতা বুঝি না। গাড়ি দি যাই, গাড়ি দি আই, আর আজকে হয়তো ছুটি পাইছি, পাকাইরাম আর বুঝরাম প্রচণ্ড গরম, ইয়া, গা পুড়ি যায়। আজকে 41 ডিগ্রি আছিল, আরও তো রইছে গরম, গরম কিতা রইছে। আসমানে যাইও না রে বন্ধু, ছুঁইতে পারবো না তোমায়। পাতালে যাইও না রে বন্ধু, ধরতে পারবো না তোমায়। আর এমডি জামাল আহমেদ রানা ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, সৌদি আরব থেকে সাথে আছি, ধন্যবাদ আমার কলিগ ভাই। তুমিও প্রবাসী, আমিও প্রবাসী, সবাই প্রবাসী। আর আমরা সবাই প্রবাসীর লাগি দোয়া করবা। সবাই একটু কমেন্ট করি জানাইবা কে কোন জায়গা তনে দেখরা। আর আমার ভাতিজা ফাহাদ, তাইনও মনে হয় যুক্ত অইছইন। আর ফাহাদ, কিতা কররায়? আমার ভাতিজা, তাইন দুবাই থাকইন, কিন্তু তাইন আমারে এখন পর্যন্ত একটা ফোন দিয়া জিগাইছইন না, নিমু হারাম আমার ভাতিজা। আর জামাল আহমেদ ভাই, অনেক সুন্দর জাগা ভাই। জি অয় ভাই, ইনো তো দুবাই শহরের সবচাইতে সুন্দর জাগা, যেই জাগা দুবাই শহর, বুর্জ খলিফা। এই জাগা তনে আমি লাইভো আছি। কয় মিনিট অইছে? আর খুবই ভালা লাগের, মাঝে মাঝে এরকম এনজয় দরকার, ফাঁকানি দরকার, আর নাইলে তো সব সময় তো কাজ কাম করা যায় না, কিছু এনজয়ও দরকার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরার সিলেটি চ্যানেলর চেয়ারম্যান ফয়সল ভাই, কিতা খবর? ভালা আছো নি ভাই? আর আমিও আছি ভালা, আজকে ছুটি পাইছি, কইতে একটু লাইভো যাই। আর দেশর পরিস্থিতি কিতা একটু কমেন্ট করি জানাইবা। আর গরমে একবারে শেষ করিলিছে আটতে আটতে, মানে এদেশো তো বেশি আটাও লাগে, বুঝছইন না নি? এক জারা জাগা গেলেও তো বাসে যাওয়া লাগে, নাইলে আটা লাগে। ভাই ভালা নি? জি অয় ভাই, ভালা আছি আলহামদুলিল্লাহ, বেশি ভালা নায়। আজকে 41 ডিগ্রি গরম, আর বার অইছি 12টার দিকে বার অইছি, আর খুবই মানে ক্লান্ত অইগেছি আটতে আটতে। কায়েস আহমেদ ভাই, ভালা আছি, ধন্যবাদ ভাই। কায়েস আহমেদ ভাই, কায়েস মিয়া ভাই। আর লন্ডন তনে, লন্ডন যে গরম, এখন তো ভাই যুগ উল্টো অইগেছে, বুঝছইন নি? যে শহরো মেঘ দেয় না 50 বছরে, এবার এমন মেঘ দিছে দুবাই শহরো, দুবাই শহর একবারে ধইয়া লইয়া গেছে গিয়া। রাস্তাঘাট, অনেক গাড়ি ঘোড়া, বহুত গাড়ি ঘোড়া লইয়া গেছে, বুঝছইন নি? অনেক ক্ষতি অইছে দুবাই শহরো বন্যা দেওয়ার পরে, কত হাজার না কত মিলিয়ন ডলার নষ্ট অইছে, কয়েক হাজার মিলিয়ন ডলার। 600-700 ফ্লাইট নষ্ট অইছে। সাবু আহমেদ ভাই, পানি নি ভাই? না ভাই, ইটা তো বুঝরায়, ইটা ডিজিটাল দেশ, পানি থাকবো নি? ইটা 2-3 দিনেই কমাইলিছে। যে জাগা ডাউন জাগা, তাত আছিল পানি, ইটা মেশিন দিয়া নিয়া সাগরো ফালাইছে, বুঝছইন নি? আর সবাই কিতা কররা, আছইন নি ভালা? সাবু আহমেদ ভাই, কুয়েত বেশি গরম। জি অয়, কুয়েতও অনেক পরিমাণ গরম। আর তো ওদিকে যাইবো। টাইম নেই। আর আমি লাইভ তনে বিদায় নেরাম, কেনে আমার 15 মিনিটর উপরে অইগেছে। আমি একটা 15 মিনিটর একটা ইয়ত লাগাইছলাম, তো আমি লাইভ তনে বিদায় নেরাম। সবাই ভালা থাকবা, সুস্থ থাকবা, আর আমার লাগি দোয়া করবা। আমরা প্রবাসী যারা আছি সবার লাগি দোয়া করবা, বুঝছইন নি? আর ভালা থাকবা। আমরা বাংলাদেশো খুব এখানে রাশ দেখো না। গরম বেশি ভাই। জামাল আহমেদ রানা ভাই, বাংলাদেশো গরম, ঠিক আছে ভাই, বাংলাদেশো গরম, বাংলাদেশ তনে ডাবল গরম দুবাই, বুঝছো নি? প্রচণ্ড গরম। মানষে তো 12টার দিকে বারয় না, বারতো নে, আমি তো বারই গেছি। আচ্ছা, আমার সিগন্যাল আইছে, তো আমি এই লাইভ তনে বিদায় নিরাম। সবাই ভালা থাকবা, সুস্থ থাকবা। আর আমি এমবি ভরছি না, একটা কোড আছে, কোড মারি আমি 15 মিনিটর লাগি আমি 1 টেকা দি আমি ইয়ে আনছি। যাই হোক, এখন ওভার অইগেলে আমার টেকা কাটবো, আর রাখি দেই। লাইভ তনে বিদায় নিরাম। সবাই ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। দোয়া করবা প্রবাসী সবার লাগি।